పోయి బయట కట్టని ఎత్తడు కానీ ఇంట్లో తెల్లరవది ఆడవాళ్ళ చేతులకు అర్థం ఆగదు నాదా మగవాళ్ళ చేతుల పిల్లలు బతకను నాదా బిడ్డ పైలా నాదా నా బాణం పోయినాక ఓనాదా భార్య లేదు నాని ఓనాదన్నా మగువ తిరునాడే ఓనాదా మన పిల్లన్నా శనమైతే నా ప్రాణం పోతుంది ఈ ప్రాణం పోతుందన్నా బామ నీ ప్రాణం పోయినాక మన బిడ్డ చిన్న పిల్ల ఏడెళ్ళ బిడ్డలు వదిలిపెట్టి ఎవరోగా వెళ్ళిపోతావా బామా ఇప్పటికైనా చూడు ఏనాడు అటువంటి సచ్చడోళ్ళు బతికటోళ్ళు ఎవరమ్మా భార్య ఉన్నాను రోజులే భర్త సుఖమన్నారు భర్త ఉన్నాను రోజులు భార్య సుఖమన్నారు బామా భర్త లేని ఆడలకు బదనాములు ఎక్కువ భార్య లేని మోని బాధలు ఎక్కువ అన్నారు నీ బాణం పోతే బిడ్డనే వాగ చేస్తావా బామా మన బిడ్డ ఏడెళ్ళ బిడ్డ మన బిడ్డ సరోజనవ్వ చిన్ననాడు చిన్న అంటారు పెద్దనాడు పెద్ద అంటారు మన బిడ్డ సరోజనవ్వ పెని పెద్దయినాక మన బిడ్డ లగ్గ చెత్తరు సాగదు వెళ్ళాక అత్తగారింటికాడ మన బిడ్డ ఉన్ననాడు ఇచ్చుకున్నోడి అంటారు పుచ్చుకున్నోడు పులి అంటారు కన్నోడు ఒక్క మాట అంటే ఆడిపుట్టోడి కాని కోపం అత్తదే బామా ఆడిపుట్టుబడి కొన్నోళ్ళు కోసిపోలేసిన పర్వాలేదంటారు బామా రేపటికల్లా మన వీడియో లాగా చేస్తారు అత్తగారింటి కాడ మన బిడ్డ ఉన్ననాడు ఆడి పుట్టుబడికి అత్తలు ఆవిడదై మహోమంచుడు కాకపోతే చేసుకున్న భర్త చెడిపోడు అయినాడు బామా నవ్వు చెప్పని ముద్దడు ఉంటే నువ్వు తల్లి ఉన్నవారి ఏడుల్ల విరిగేలి గిరిగిరి ఉరిగద్ది మన బిడ్డ సరోజనవ్వ బిడ్డ నీతో చెప్పుతాదా మన బిడ్డను అయ్యా నీతో చెప్పుతాదా మన బిడ్డను నీకు నా ఎంబు కాదే ఓ బామా నలుగురు కొడుకుల గాని నా వారియో ఒక్కరి గాని ఓ బామా కాని భూమినే వేసి ఓ బామా ఆటలు చూడలేదు బిడ్డ పాటలు చూడలేదే ఓ బామా అయ్యా ఏడెళ్ళ బిడ్డ కూడా మన బిడ్డ వచ్చేటి పండుగల్లా మన బిడ్డగా పుయ్యేటి పండుగల్లా మన బిడ్డకు రేపచ్చ పండుగల్లా ఓ బామా బతుకమ్మ పండుగ నాడు మన బిడ్డ రేపచ్చ పండుగ అంటే బామా బతుకమ్మ పండుగ నాడు మన బిడ్డ అవని అని బిడ్డ నాకు అవ్వలేదని బిడ్డ నువ్వు మందిలో పొన్నవా బిడ్డ సరోజనవ్వ మందిలో పొన్నవై మన బిడ్డ నిలబడితే జిట్టిగల్ల పోరంటారు కావచ్చు పుట్టగంచి పోరంటారు కావచ్చు బిడ్డ అయ్యా బిడ్డ సరోజనవ్వ నా బిడ్డ అవ్వ ఓ తండ్రి కాదే నా బిడ్డ ఏనుగంత తల్లి చేతుల ముళ్ళ తల్లి ఉంటే అవ్వ దాంతో వయసరిగా పోయి ఆయన కట్టది కాని కట్టది అయినోళ్ళ కాలువకి కానోళ్ళ కాలువకి మరి కడుపు కట్టుకొని బిడ్డ దాదుకుంటారు అంటారు బావ నీ పానం పోతుంది అంట నువ్వు బామా నీ పానం పోతే నాకెట్లా కనబడతావు చనిపోయిన వాళ్ళు మనకి ఎవరు కనబడతారు బామా ఇలా కొయ్యడ స్థలములు పోన బామా చక్కని దానిగా పోసేవో వెళ్ళిపోంగా ఇలా వెంట గుంట పోయిందా జాగంటే ఎంట గుంట పోయిందా చక్కని పోసేవో ఉండంగా 5 కొడుకులు కనుక్కున్నది ఒక్క బిడ్డను కనుక్కున్నది 3 కొడుకుల ఓడగొట్టుకున్నది ఇలా చక్కని పోసేవ మాత్రం వెళ్ళిపోంగ చూడు 2 కొడుకులకు ఏం చెప్పుకునేది తన బిడ్డకి ఏం చెప్పుకున్నది మనవరాళ్ళకి ఏం చెప్పుకునేది అటువంటి పోసేవ వెళ్ళిపోంగ
ఇలా భూమాదికి వచ్చిందా సాగాదికి వచ్చిందా ఇలా ఎండింట ఉంద వెంట పోయిందా బంగారం వెంట ఉంట పోయిందా పోసవ్వ వంగ అయ్య కొడుకు అన్నా గాని రాతగానా లేదు అవ్వనైనా నేను పోతా ఉన్నా నేను ఉన్నానాడు వరి కొడుకులాల నేనున్నాడు కొడుకు నా ఇంటికాడ ఏ చిన్న పండుగ చేసుకున్నా నా కొడుకులు రావడం మీతో చూసుకున్నారా కొడుకులాల మీ ముక్క ముందు నా ముక్క వెనకన్నా కాదు కొడుకులాల వరి కొడుకులాల మీ బాబు కాలమైన కాడికెళ్ళి కొడుక నా కొడుకులు బతకాలైన కట్టం చేసి కాని కట్టం చేసి కొడుక నా కడుపు పట్టుకుని ముందు సాదుకున్న బిడ్డ అందరికి చెప్పి కడసారి బిడ్డ వేడికి వచ్చింది ఓ బిడ్డ నేను వెళ్ళిపోతున్న బిడ్డ నిన్ను కన్నగని బిడ్డ నీ రాత కన పోతున్న బిడ్డ ఓ బిడ్డ నేనున్నాడు బిడ్డ నీకు వచ్చే పండుగలు పోయే పండుగలు ఏడాదికి ఒక్కసారి నీకు రాగిట్ల పండుగ నాకు ఇద్దరు అన్నదమ్ములు 2 రాగిట్లు వరకు నా వేడికి వచ్చి బిడ్డ అన్నదమ్ముల కూర్చుంటే పెట్టి వాళ్ళ చేతికి రాడి కట్టినాడు బిడ్డ మీ అన్న మీ తమ్ముడు తీర పెట్టకుండా జాకెట్ పెట్టకుండా నేనవ్వనండి నువ్వు ఏడొక బిడ్డ నేనవ్వను తీర చెప్పకుండా కాదు బిడ్డ నీకు అవ్వ ఉన్నదన్నా అది లేదు బిడ్డ బాబు ఉన్నాడన్నా అది లేదు బిడ్డ అవ్వలేదు అని నా ఇల్లు తవ్వగా మర్తవానే బిడ్డ ఓ బిడ్డ ఆడి పుట్టు పడికి బిడ్డ అవనను ఉన్నంత వరకే రూపాయి బలం అన్నారు బిడ్డ అవి నానున్నా అవు నాటన బలం అన్నారు బిడ్డ ఆడి పుట్టు పడికి బిడ్డ అవనాన్ని వెళ్ళిపోతే రూపాయలు ముందు మినట్టు బిడ్డ అవనాన ఉన్నంత వరకే ఎటు పోతానో బిడ్డ అంటే మా వారింటికి పోతాను అంటారు అవనాన కాలం అయితే మరి చిన్న ఇంటికి పోతాను పెద్ద ఇంటికి పోతామంటారు బిడ్డ హరి పుట్టు వాడికి అవనానా మీద అలవు సాగినట్టు అన్నదమ్ముల మీద సాగబోదు బిడ్డో అవ్వలేదు అని నా ఇల్లుతో మరొకే బిడ్డే మరి కొడుకులాల నేను పోతాను నేను వెళ్ళి పొంగి బిడ్డు నా నెత్తలకు పడి మీ నెత్తలు పెట్టి పోతాను రయ్యా మీకు అర్థమైతే లేదు కొడుకులారా మీ అక్క తీసి మీ చెల్ల పెట్టి పోతున్నా మీ చెల్ల చేసి మీ చెల్ల పెట్టి పోతున్నారా ఏ చిన్న పండుగ వచ్చినాడు మీ బిడ్డ మీ అక్కను మరో గుల్లి బిడ్డ ఓ బిడ్డ 6 నెలలకు ఒకసారి నీకు తువ్వలు బిడ్డ నీకు తువ్వలు లేచినాడు బిడ్డ అమ్మగారితో పడితే రాంగ బిడ్డ నువ్వు వద్ద తవ్వులో నా కోరి గల్ల పడితే నా కోరి గల్ల పడితే నా బంద గల్ల పడితే ఓ పూజవు అవను ఇక్కడ ఉన్నావు అవను ఎందుకంటే వీడివే నన్ను ఎవరి చేతిలో పెట్టి వీరుడు బిడ్డే నా బంద వీరవాడి నా కోరి వీరవాడి అర్ధగంట సేపు ఎడతావాయే బిడ్డే మనవరాళ్ళ పోతన్నరే మనవరాళ్ళ నేనున్నదాడు అమ్మ ఇల్ల నేను పాపమ్మ ఇల్ల నా ఇంటికి వచ్చి నేను తినకున్న పల్లె కానీ మీకన్నా బిడ్డదాన్ని అమ్మను పోతన్నా అమ్మ లేదు అని ఇల్లు చక్కని పోసి వయ్యల్ల చూడు మన చెప్పు మరవనాలు చెప్పుకొని అందరితో చెప్పుకొని పొంద నిండంగా చూడు మనవరాళ్ళలో దింపుడు అల్లం కాదు అందరు ఏమన్నారు మీ అమ్మ గంట పడవదు కడసారి ముఖం చూసుకోమంటే మీరు గిరిగి దుర్గతి నా చెవుల్లో మూతి పెట్టి అమ్మంట పిలుచుకున్నారా మీరు ఓ బామా వాళ్ళ సుందరి దేవి ఇలా చనిపోయిన మనకి వెళ్ళి పడతాను బామా చెప్పుదన్నా ఓ బామా ఎనుగంట తండ్రి వచ్చి ఓ బామా తల్లి ఉంటేనా పోయి జరగబోయి ఓ బామా పిల్లల దత్తవమ్మ నా వారి నీవంతు సాగుకైనా నేను పోతానా ఉండు నేను పోతా ఓ బామా అయ్యా పిల్లల దాదుకోవే ఓ బామా నీ వంతు సాగు నేను వెళ్ళిపోతా బాము బామా నువ్వు కొడుకుల గల్ల తల్లివి
కోడళ్ళ గల్ల అత్తవు నువ్వు ఉండు బాగా ఇక నువ్వు పిల్లలు దాదుకొని సాగు నేను పోతానన్నప్పుడు నా దగ్గర మాట నీ నోటికి తట్టింది అరే సావన్నం సర్ది కట్టుకోను వస్తా అంటే వరన్నం అంటే రమ్మంటే ఎప్పుడు రాదు నా వంత చేస్తుంది గంతి ఏదిన తప్పదు నా అన్నంతలో నా ఎముడంటోడు రాజు మెడల్లో ఏమపాచం వేసిండు నీ పానం పోతుంది నా పానం పోతుంది ఇద్దరు పానం పోతుంది అనుకున్నది అంతల్ని బడికి పోయిన బిడ్డ వచ్చింది ఆ కొడుకులు వచ్చింది బిడ్డ ముఖం కొడుకుల ముఖం వచ్చింది బిడ్డలా సరోజనవ్వా రమ్మని బిడ్డను తోలుకున్నదమ్మా నిన్ను అన్నగాని మీరు ఆటగలేదు నేను ఎన్నడు తెల్లారుతాడు ఎన్నడు తెల్లారు ఎన్నడుకో చూస్తుందని బిడ్డ రెక్క పట్టుకొని ఇద్దరు భార్య భర్తలు కల్లూరు వనుడాను జారి కత్తరమ్మా కొడుకుల ముందుకు వచ్చినారు మొన్న వేన రాజుత పండుగ నాడు అందరూ ఉన్న చెల్లెళ్ళ తమ్ముడున్న అక్కలు కొండంత ఆటుతోని తల్లిగారిండల్లో రాజుట్లు పట్టుకొని పోతా అంటే నా కొడుకులో రాజుట్లు అట్టే అక్కలు లేరు చెల్లెని లేరని కానాడు నా గుండెలోకి పోయినాయి కొడుకు పెట్టిపోయకున్నా అన్నలు మరణ పేరున్నా జాలంటది నీ మాట్లాడి కొడగా కోడవత్తని తెల్ల 90 ఆడవైనా తోడు దొరకదు 80 ఆడవైనా వెన్నగా రాదు కూడా కన్న తల్లి మాత్రం కాళ్ళ మీద పడి మాత్రం రే ఒకటంట లేదు రెండంట లేదు కన్న తల్లి మాత్రం సప్పుడు చేస్తలేదు అని అవ్వా సత్తనాన్ని నేను సత్తారే అమ్మాలు ఏమని కదా కింద మాత్రం చెయ్యి అవ్వల్ని ఏమైనా తిట్టాలి కళ్ళ లెక్క జీవనం వెళ్ళిపోయిందిరా అయ్యో మాత్రం కుల్లడి వేగులకు పిలిమని మరి కార్యం వల్ల పడ్డది అవ్వ నాకేమి చెప్పినావు ఆడపిల్ల చూడు సరోజనవ్వ అవనా ఎవరావేనా నా తల్లి వరద సుందరి ఆడబోదివా ఆడబోదివి అవ్వా నాయవ్వ నాకేమి చెప్పినావే నాయవ్వ అమ్మ వరద సుందరి దేవి నన్ను తీసి మాత్రం అన్నల చేతులు పెట్టి అవ్వ నా కాళ్ళ కాడ విలువ నీ పానాలు అయ్య నాయన మా నాయన నాకేమి చెప్పినావే నా నాయన నన్ను నాగం చేసి నా నాయన మీరెళ్ళిపోతిరానే నా నాయన వంట ఆడపిల్ల బుర్రదాగుతుంది అవ్వయ్య మాత్రమే సాధిపేవాడి వంట వరదాగబడ్డారా అయ్యో
పోగానే మరి లబాలవ మొత్తుకుంటాను వాళ్ళ దుఃఖాన్ని చెప్పను అవి లేదు నాడు సావంటి 10 మంది దగ్గరికి వస్తారట ఆ ఊళ్ళో ఉన్న మంది కాపులు కన్నాలు పట్టుకోవాలి అయ్యర్ వద్ద కొట్టుకుంటూ తప్పన్న వారు చేర వచ్చింది అందరూ ఆగమన్నారు అయ్యా ఇంటికి పెద్దోడ పనుడి రాజా మరి ఎంతసేపు చేసి తలగలు పలగొట్టుకున్నా మీ అవరాలేసి నీతో మాట్లాడవు అయ్యా సత్తిన పేని ఆగది సర్కారు రకం ఆగది పడిన కుండాగబోదు వాగిన పొద్దాగబోదు అన్నారు యోధారి పుల్ల కొంట ఇలా కట్టుకెళ్ళిన వాడు మీ ఎవరైనా ధర్మంగా దాని వేసుకుందాం అన్నప్పుడు చనిపోతే పెద్ద కొడుకు అగ్గి పెట్టాలి మరి తల్లి చిన్న కొడుకు నిప్పు పెట్టాలి ఆ ఇద్దరు కొడుకులు వద్దారి పెడతారు తాను చేసి జీవదారి పుల్ల ఇంటి పైన డబ్బు సంబంధం పెట్టుకొని ఊరికి లేక చేరవచ్చు వాళ్ళు మరి బుధవంది ఎప్పుడైతే వేసిల్లో అక్కడ వేసిన చోట ఊళ్ళో ఉన్న మంది కొట్టమైన గొడ్డలతోటి అంతమంది పెట్టు కాంతం పేర్చి పేరునే పేర్చిల్లు భార్యభర్తలు మాత్రం ఇద్దరు ఒకటే కాంతం ఒకటే పేడ అన్నారు గాడు ఊళ్ళో ఉన్న మేటి వారి కళ్ళ చూసినాడు మరి మాదిగా పోసే చూడు పచ్చిగడ్డ కొట్టుకొచ్చి పేడ కడతానని ఇంకా మాదిగా పోసే తల్ల వాళ్ళు మాదిగా పోసే అన్నప్పుడు తప్పు పట్టుకొని కానాడు ఇంటికి వెళ్ళి ఇదేందిరో నన్ను తెమ్మన్నంత మాది వాళ్ళు అంటారు గదేందిరో నన్ను తెమ్మన్నంత మాది వాళ్ళు అంటారు ఇదేందిరో నన్ను తెమ్మన్నంత మాది వాళ్ళు అంటారు గదేందిరో నన్ను తెమ్మన్నంత మాది వాళ్ళు అంటారు మంచికి సెట్టాకు మా ఇంటికి వస్తారు మంచికి సెట్టాకు మా ఇంటికి వస్తారు ముసలోడు చచ్చిపోతే పొందదోడు అంటారు పచ్చిగట్ట కొట్టుకొని పేడగట్టమంటారు సౌదప్పు కొట్టుకుంటా పొందునాడు అంటారు అట్టుముట్టుడు అంటారు అందులో అంటారు అట్టుముట్టుడు అంటారు అందులో అంటారు అట్టుముట్టుడు అంటారు అందులో అంటారు అన్నం అడగపోతే కుండగలవదంటారు ఇదేందిరో నన్ను తెమ్మన్నంత మాది వాళ్ళు అంటారు గదేందిరో నన్ను తెమ్మన్నంత మాది వాళ్ళు అంటారు మరి పోసే తీర వచ్చిండు మొత్తం 6 గంటలు 2 గంటలు తీసుకొచ్చి 10 గంటలు కొట్టుకొచ్చి పేడ కట్టునే కట్టి మరి ఇద్దరు భార్య భర్తలు మళ్ళీ దగ్గర ఒకటే కాటన ఒకటే పేడ అన్నారు డప్పులే గంగా మరి ఏనాడు మాత్రం ఇద్దరు ఎప్పుడైతే పచ్చిగట్టు కొట్టి పేడ కట్టిల్లో భార్య భర్తలు దానం చేసుకుందాం అన్నప్పుడు 4 కొడుకులు ఏమనుకున్నారు మా అవనాన్న కాలమైలు కొట్టి అవనాన్న ముందు సాగు చదువుతూ ముత్తైదు సాగు చవాళ్ళు ఉన్నారు అవనాన్న కుదిరి దానం చేయించిల్లు కాళ్ళు గడిలు కాళ్ళు 10 మోకాడికి మోకాడి మీద రూపాయలు బొట్టు పెట్టిల్లు భర్త ఉండగా భార్య పానం పోతే ముత్తైదు సాగు అన్నారు భర్త పానం మీద భార్య పానం పోతే అది ముండ సాగు అన్నారు అమ్మవన ఇద్దరు ఏడాది ముత్తే సాగుదవలను కోరి మరి కడసారి కూర్చుని ఒలికంగ ఒడి వల్ల బియ్యం పోసింది మరి ఒలికంగ ఒడి వల్ల బియ్యం పోసి గోవింద గోవిందని పేడ లోపల పెట్టింది అయ్యా గోవింద అన్నరేది వాళ్ళు లేపినారా గోవింద అన్నరేది వాళ్ళు లేపినారా నిన్ను పోయి నలుగురాయే నీ ఎంత 10 మంది 10 మంది చూడంగా 12 దాటినావా అయ్యా కొట్టమంతా ఇల్లు కట్టి ఈ ఇల్లు బాగాలేదా అడవిలో నీ ఇల్లు కడతా ఉన్నా అడికెళ్ళి వాళ్ళు నైనా అడిగి వచ్చినారు అమ్మ ఇప్పుడు గల్లము కాడికి వాళ్ళు రానే వచ్చినారు గోవింద అన్నరేమి దేవాలా దింపినారా జలు మీద ఉంగరం ఉంటే నిలవాడి గుంజినారా కల మీద బేడి ఉంటే కలవాడి గుంజినారా అమ్మ మన ఇంట్లో దొంగ పడితే ఓటుండు ఒడి పోవు దొంగలు పడ్డ రీతి పై మీది సొమ్ములన్నీ అవ పై మీది సొమ్ములని గుంజు తల్లని కానాడు ఎనుకోళ్ళు ముందెత్తుకుందాం ముందోళ్ళు వెనకెత్తుకుందాం అంటే ఆడవిల్ల సరోజనవ్వా ఆడోళ్ళు అంత కోకోటి పెద్ద
పెద్దది ఆడోళ్ళర్లు కోడి పెద్దది అగో మొగోడు దుఃఖం మోకాలం అంటే ఆడోళ్ళు దుఃఖం కుతికిలం అంటే అందరూ మొగోడు ఏడ్త మాత్రం ఏనాడు ఊడ్చలే వాకిలు దాటపోదు అది ఒక కాడు వీళ్ళు ఏడితే ఏనాడు 7 వాళ్ళు దాడి పడుతుంది ఆట మరి 7 వాళ్ళ మంది దుర్గతి గొల్లెత్తి ఎడతారు ఆడోళ్ళు ఆతో పోగోడి పెద్ద ఆడోళ్ళర్లు పోగోడి పెద్ద అన్న ఆ కడతాల మీద పడి ఓని తాగుతండి 4 అన్నలు మాత్రం చెల్లెలు లేవు ఎత్తిళ్ళు మరి చెల్లెలా నీ బుక్క ముందు మా బుక్క వెనక చెల్లె నిన్ను ఆగం చేయవు చెల్లెని కానీ చెల్లెలు పట్టుకోని